อดรองเท้าเข้าไปหาพระองค์เจ้า นี่ก็ไปเทศน์เอา เทศน์อริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค เทศน์ทุกข์ เทศน์ทานกถา ศีลกถา เทศน์เรื่องสวรรค์ เรื่องผลศีลผลทาน เทศน์เรื่องออกจากกามมีอานิสงส์หลาย บ่ทันโดนสำเร็จพระอรหันต์น่ะ ของดอกบัวมันตูมแล้ว มันสิบานแล้ว พอถืกแสงแดดมันก็บานเท่านั้นแหละ แสงพระอาทิตย์หรืออากาศน่ะ นั่น สร้างบารมีมานานน่ะ คันผู้ใดมันบารมีแก่กล้ามาแล้ว มันบ่นอนใจในวัฏสงสารดอก ตื่นทบๆๆๆอยู่น่ะ เฮ็ดจั่งใดกูจั่งสิได้กินหลาย เฮ็ดจั่งใดกูจั่งสิได้นอนหลาย เฮ็ดจั่งใดกูจั่งสิได้มีเงินหลายแข่งกับหมู่นอ ว่าซั่น ยังบ่ทันแม่นอยู่ ยังบารมียังสร้างอ่อนอยู่ รีบสร้าง ฮู้จักว่ามันอ่อนแล้วก็สิอ่อนนำมันก็บ่ได้ล่ะ รีบสร้างนั่นนี่ อ่อนก็แม่นเฮาล่ะเป็นผู้เฮ็ดอ่อน แข็งก็แม่นเฮาล่ะเป็นผู้เฮ็ดแข็ง นั่นน่ะ เฮาเป็นจั่งซั้นอยู่ล่ะ รีบสร้างเข้าบารมี ทานามัยมันสำเร็จด้วยการบริจาคทาน ศีลามัยมันสำเร็จด้วยการรักษาศีล ภาวนามัยมันสำเร็จด้วยการเจริญภาวนา บ่มีเงินสิเอาหยังมาสร้างบุญวะเนี่ย ว้าย บุญบ่ได้หาว่าตั้งแต่เงินภายนอกเด้ เงินภายในก็มีอยู่ ทรัพย์ภายใน ศรัทธาทรัพย์ สิ่งเชื่อที่ควรเชื่อในพระพุทธ พระธรรม พระสงฆ์ ศีลก็เป็นทรัพย์คุ้มหนึ่ง ศีลห้านี่ก็เป็นทรัพย์คุ้มหนึ่ง ความละอายต่อบาปก็เป็นทรัพย์คุ้มหนึ่ง ความกลัวต่อบาปก็เป็นทรัพย์คุ้มหนึ่งคือกัน ความเคยได้ยินได้ฟังคำสอนของพระพุทธเจ้าก็เป็นทรัพย์คุ้มหนึ่ง ความให้ทาน ข้าวไม่หักผักเส้นหนึ่งก็เป็นทรัพย์คุ้มหนึ่ง ปัญญารอบรู้สิ่งที่เป็นประโยชน์และบ่เป็นประโยชน์ และอย่างยิ่งคือพระนิพพาน ก็เป็นทรัพย์คุ้มหนึ่ง อริยทรัพย์เจ็ดนี้ดีกว่าเงินทองภายนอก จงแสวงหาให้มีในสันดาน อริยทรัพย์เจ็ดทุกนี่มันเป็นโลกุตระเด้ มันเป็นโลกี ตกน้ำก็บ่หาย ตกไฟก็บ่รอด มันมีแนวทดสอบอยู่คืออันหั่นนี่ ซุมื้อนี่ คำว่าสันทิฏฐิโก มันเห็นเองซุคนล่ะ สันทิฏฐิโก บุคคลผู้บรรลุเห็นเอง ผู้ไม่บรรลุก็เห็นเองเหมือนกัน เฮาเลื่อมใสพระพุทธเจ้า เฮาก็ฮู้จักอยู่นี่ เฮาบ่เลื่อมใส เฮาก็ฮู้จักอยู่นี่ ไผสิมาฮู้จักกว่าเฮา ว่าซั่น เฮาเลื่อมใสค่าใด เฮาก็ยังฮู้จักอยู่นี่ ไผสิมาเป็นพยานเฮา เฮาบ่เลื่อมใสค่าใด เฮาก็ฮู้จักอยู่นี่ เฮายินดีในทางพ้นทุกข์ในวัฏสงสารเท่าใด เฮาก็ยังฮู้จักเฮาอยู่ เฮาบ่ยินดี เฮาก็ยังฮู้จักเฮาอยู่นี่ ไผสิมาเป็นพยานให้เฮา เรียกว่าในชั้นพระธรรมนี่ว่า เฮาคิดเบียดเบียนเพิ่นบ่ คิดจะฆ่าจะแกล้งเพิ่นบ่ เฮาก็ฮู้จักอยู่ เฮาบ่คิด เฮาก็ฮู้จักอยู่ เฮาหวังพ้นทุกข์ในวัฏสงสารบ่ หรือบ่หวัง อยู่ตามกำเนิดสีมาขันกล้วย กูบ่แล่นมึงก็บ่ไป เฮาก็ฮู้จักเฮาอยู่ มัน นัตถิโลเก ลหุนามะ ความลับมันสิมีในโลกจั่งใด มันก็บ่มีดอก ความลับบ่มีในโลก โลกคือจิตใจเฮา นั่น เฮาพิจารณาทุกข์เป็นอารมณ์ ท้องกับลมหายใจเข้าออก เฮาก็เห็นรอบโลกคือกัน สิว่าจั่งใด โลกมันเต็มไปด้วยทุกข์ เฮาเห็นความเกิดเป็นทุกข์ ก็เห็นรอบโลกคือกัน เห็นความแก่เป็นทุกข์ เฮาก็เห็นรอบโลกคือกัน เสมอหน้ากองไส้เลย เห็นความตายเป็นทุกข์ เฮาก็เห็นรอบโลกคือกัน ว่ามันเนี่ยสิหรูสิหอไปเบิ่ง พระพุทธเจ้าก็นั่งอยู่ฮ่มโพธิ์ฮ่มเดียวเท่านั้น สิ้นความสงสัยเลย บ่ขบถคืน คันเห็นชัดก็ตัดความสงสัยคือกัน มันเห็นบ่ชัดมันก็ขบถเจ้าของคืน มันเห็นนำสัญญาที่เคยจำมา ถ้ามันเห็นชัดๆในภาวนาน่ะ เฮ็ดจั่งใดมันสิขบถคืน ถ้ามันขบถคืนซั่น ไผสิพ้นทุกข์ได้ เว้าจั่งซั่นเอาโลดว่า ไผจะไปพระนิพพานนี่ ผู้ลางคนว่า แม่นแล้ว ข้าพเจ้าของเฮาบ่เป็นพระเจ้า เพราะว่า ก็จั่งว่า คันเฮาเอาผู้ขนาดเฮามาเป็นอย่างอย่างเด้ เฮานี่ เฮาสิบ่ชั่วกว่าเพิ่นจักพันเทื่อพุ้นบ่ เฮาเอาพระพุทธเจ้ามาเป็นอย่างอย่างปานนั้น พระอรหันตามาเป็นอย่างอย่างปานนั้น เฮาก็ยังบ่ดีต่อเพิ่น ชั่วเอาคนผู้ปานเฮามาเป็นอย่างอย่างนี่ หมู่เฮาไปแท้งชั่วกว่าเขาไปตั้งพันเทื่อพุ้น แม่นบ่ เว้าบ่นี่ นั่น ผู้มีปัญญา ย่อมเลื่อมใสในสิ่งที่ควรเลื่อมใส ย่อมบ่เลื่อมใสในสิ่งที่ควรบ่เลื่อมใส ย่อมปฏิบัติในสิ่งที่ควรปฏิบัติ ย่อมบ่ปฏิบัติในสิ่งที่ควรบ่ปฏิบัติ ย่อมนับถือในสิ่งที่ควรนับถือ ย่อมบ่นับถือในสิ่งที่ควรบ่นับถือ ย่อมยินดีในสิ่งที่ควรยินดี ย่อมบ่ยินดีในสิ่งที่ควรบ่ยินดี มีความหมายอันเดียวกันฮะ ขณะจิตเห็นไฟในวัฏสงสารขณะจิตเดียว ยังดีกว่าเห็นเพลิงในวัฏสงสารล้านๆขณะจิต หรือร้อยโกฏิตื้อติ้วเสลอติ้วพุ้น มีอานิสงส์หลาย มีอานิสงส์ต่อสู้กับความโง่เจ้าของนี่ ข้ามโลกก็ข้ามความหลงเจ้าของนี่แหละ ข้ามกิเลส ข้ามความหลงเจ้าของ ตอนไหนมันมีปัญญาขึ้นมา ความโง่ตอนนั้นมันก็หายไป มันบ่เข้าบ่คืน ในทางโลกุตระ ในทางโลกีบอกบ่ถูก ปัญญาหากิน หาขี้ หาใช้ หาตอยนี่ บอกบ่ถูกอันนั้น จับแล้วรวย สวยแล้วแม่น สวยแล้วเอา บอกบ่ถูกอัน บ่แน่นอน ใจว่าเป็นที่พึ่งของใจ ที่ผีตัวใดว่าเป็นที่พึ่ง อัตตาหิ อัตตโน นาโถ ตนเป็นที่พึ่งของตน ก็คือใจเป็นที่พึ่งของใจ นอกจากใจบ่มีอันไหนที่มาเบียดเบียนใจ ใจมีคุณเป็นมหันต์ มีโทษเป็นอนันต์ ใส่ไปทางผิดมันก็ผิด ตามเหตุผลที่ทำน้อยและทำมาก พอใส่ไปทางถูกมันก็เป็นถูกตามเหตุผลมัน เหตุกับผลมันอยู่ห่างกันพอกล้า เหตุหลับตาผลก็มืด เหตุมืดตาผลก็เห็นฮู นั่น เมื่อเหตุกับผลน่ะ มรรคกับผลก็สงเคราะห์กันเข้าได้ เหตุพืชกรรม ผลของเหตุ ผลของพืช ผลของกรรม สงเคราะห์กันเข้าได้ ส่วนไปทางนี้ทางชั่วแล้วแต่เหตุเป็นประมาณ แต่ถ้าไปทางชั่ว เฮาเฮ็ดไปทางชั่วล่ะ ผลของความชั่วบ่ประสงค์มันก็ได้รับ เฮาหลงหลับตาบ่ฮู้ซั่น ผลของความมืดมันก็บ่ประสงค์มันก็ยังได้รับนี่ เฮาหลงมืดตาบ่ฮู้ซั่น ผลของความเห็นฮูบ่ประสงค์ก็ได้รับคือกันว่า บ่หาแต่ปรารถนาเด้ ขอสร้างให้สร้างเหตุให้มันดี อบายมุขทุกประเภทมันเป็นเหตุสร้างฉิบหาย บ่มีสารอุทธรณ์ นักเลงหญิง นักเลงสุรา นักเลงเล่นการพนัน คบคนชั่วเป็นมิตร เกียจคร้านทำงานในทางที่ชอบ ดื่มน้ำเมา เที่ยวกลางคืน เที่ยวดูการเล่น เล่นการพนัน คบคนชั่วเป็นมิตร ดื่มน้ำเมามีโทษหก ผู้หวังเจริญในโภคทรัพย์ จงเว้นเหตุเครื่องฉิบหายเหล่านี้เสีย เครื่องฉิบหายเหล่านี้เป็นหน้าที่ของชาวโลกไม่ควรประกอบเลย ไผสิได้คำสอนไปไผมาดีกว่าพระพุทธเจ้า พระพุทธเจ้าองค์ไหนองค์ไหนมาก็มาสอนอันเดียวกันหมด บ่ได้มาแข่งดีแข่งเด่นกัน อ๋อ ท่านเอาโลดว่า ความสุขเนี่ย ไผปรารถนาหมดทุกคน กบเขียดมันก็ต้องการ กบเขียดก็ฮักชีวิตเจ้าของที่สุด พุทโธ ธัมโม สังโฆ เห็นเฮากายไปมันก็กระโดดลงน้ำพุ้น ฮักชีวิต เห็นจั่งซั้น ที่เขาบดโตปลาหน้ายังมีค่าหลาย มันเกิดมาสำหรับเฮากิน มันบ่ได้เขียนใส่หน้าผากไว้เด้ เฮามีกิเลสหลาย เฮาเว้าเข้าข้างตัวว่าเนาะ ผู้ลางคนเพราะว่าพวกกินสัตว์กินเนื้อน่ะ มันพวกขี้โหดสามานย์ ว่าซั่น พวกกินผัก แล้วมันพวกเมตตา ว่าซั่น พระพุทธเจ้าบัญญัติดีเด้ ข้อนี้มันข้อของพระเทวทัต ไปขอพระพุทธเจ้า ไปขอพระพุทธเจ้าพระเทวทัต ผู้ใดสินุ่งห่มผ้าบังสุกุลก็ให้ห่มมื้อตาย ฮอดมื้อตายพระองค์เจ้าเอ้ย ว่าซั่น ข้าน้อยขอพร ข้าน้อยสิสอนพระแทนพระองค์เจ้าดอก ให้พระองค์เจ้าอยู่สบายสบายซะ ว่าซั่น ข้าน้อยสิบริหารเองพระ ว่าซั่น ให้พระองค์เจ้าอยู่สบายสบาย พระเทวทัตเด้นี่ คันผู้ใดฉันเนื้อฉันปลา เป็นยักษ์เป็นโขเป็นไม้ ให้ไปฉันผักฉันหมี่ซะฮอดมื้อตาย ผู้ใดเข้าอยู่ใกล้บ้านแน่ ไปเดินทางบ่ได้ ต้องออกให้อยู่ไกล 25 เซน ตั้งกฎไว้จั่งซั้น ว่าซั่น หากตัวร้อยหากขาธนูไว้ ถึงคราวมันจำเป็น เฮาก็บางทีเฮาก็ไปพักอยู่นำโรงตางหม้อของมันนี่ ว่าซั่น ถึงคราวจำเป็นมา ถึงคราวจำเป็นเดินทางไกลมา เฮาฮู้จักเจตนาของตัวแล้ว ถึงจะสิมาเว้า จิตของเฮามันบ่ทันหมดตัวนั้น พระพุทธเจ้ายุคหนึ่งยุคหนึ่งก็ต้องแสดงธรรมเทศนาจนถึงวันตาย โตสิมาผลักให้เฮาอยู่คือตุ๊กตา เฮาบ่เอาแล้ว ว่าซั่น มันบ่เป็นจิตของโตเด้ จิตของโตมีหน้าที่อันใดโตก็ไปประกาศซอยเฮาติ ว่าซั่น โตสิมาตั้งรับสอนอาสา สิมาเป็นศาสดาแทนเฮา โตได้สร้างบารมีมาจักชาติจักภพ โตจั่งสิมาเป็นพระพุทธเจ้า มันบ่แม่นฐานะของโตเด้ บ่ฟัง บ่ฟังก็อ้วนหมู่ อ้วนหมู่ อ้วนเด็กน้อย อ้วนพระ ซุมบวชใหม่ ไผเห็นดีกับลาวก็ไป พระซุมบวชใหม่ ไผจักอีโหน่อีนี่ก็ไปนำเพิ่นติ 500 องค์พุ้น ไปนำเพิ่น ห้วย บ่ได้ โมคคัลลาสารีบุตร ให้โตไปเอามาเด้อ ไปยาก เอามา เอาคืนมาซะ พวกนั้นบ่จักอีโหน่อีนี่จั่งใด ว่าซั่น ผมบวชใหม่ ว่าซั่น บ่แม่นตั้งแกล้ง ผมบ่ฮู้จัก ผมมาตั๋วเอาเด็กน้อยไป ว่าซั่น ผมบ่ทันได้อบรมอิหยังพวกนั้น ว่าซั่น พวกนั้นมันบ่เป็นโทษดอกพวกนั้น พอถืกล้อมโทษทั้งหลายอยู่นำเทวทัตหมดเลย นี่ไปเอามา ก็เลยโมคคัลลาสารีบุตรก็เลยไปเอามา ก็เบียดเบียนพระพุทธเจ้า ขึ้นไปภูเขาคิชฌกูฏ ก็ไปกึ่งก้อนหินลงมา สิมาทับพระพุทธเจ้า พระพุทธเจ้าตายแล้วสิเป็นพระพุทธเจ้าแทน พระพุทธเจ้าเลยพิจารณาว่า โอ้ พระเทวทัตเนี่ยเบียดเบียนเรามาตั้งแต่พุ้น ตั้งแต่ชาติเป็นพ่อค้าขายบักฟัด เนี่ย มันยังนำมาอีกอยู่ แต่ว่าพระเทวทัตสร้างบารมีมาแล้ว สองอสงไขยแล้ว ยังแต่แสนมหากัป สิได้เป็นพระปัจเจกอยู่ พระเทวทัตสิได้เป็นพระปัจเจกอยู่ในอนาคต แต่ต้องเป็นมารซะก่อน คันบ่มีผู้เป็นมารแข่งพระองค์เจ้า ก็บ่ฮู้จักพระองค์เจ้าดี สิว่าจั่งใดซั่น เฮาคือกัน คันมันบ่มีขี้มาขัดกับดอกไม้ เฮาก็บ่ฮู้จักว่าดอกไม้หอมแม่นบ่ สิเว้าจั่งซั้นดอก มันก็มีมาจั่งซั้น จักสิว่าจั่งใด ถึงว่าอยู่มานี่นะ เอ้ย เอามา เอามา มัดพระซึ่ง โอ้ กึ่งขี้หินมาใส่พระองค์ พระองค์มันว่านั่น พระองค์เข้าใจ เฮาต้องสิให้ได้ใจพระเทวทัต กึ่งมาแต่ภูเขาคิชฌกูฏ เอาตีนหักจักบาดเถอะ พอให้ได้แค่พระเทวทัตเนี่ย คันเฮาเฮ็ดบ่ให้ถืกก็ได้อยู่ พระพุทธเจ้านึกในใจจั่งซี้ เฮ็ดบ่ให้ถืกก็ได้อยู่ แต่มื้อนั้นสิหอบอันก้อนขี้หิน อันเทวทัตกึ่งลงมา ฟาดขวบมหาสมุทรทะเลพุ้นก็ได้ว่าซั่น แต่ว่าเฮาหาบ่เฮ็ด เอาตีนไปฮับซะ พอให้ได้ใจแล้ว เลยเดตีนฮับเลย ตีนพระองค์เจ้าเลยห่อ กุมารพัดก็เลยเอายามาใส่ ก็เลยหาย เหตุนั้นจึงตั้งไว้ ในอนันตริยกรรมห้า มาตุฆาตฆ่ามารดา ปิตุฆาตฆ่าบิดา อรหันตฆาตฆ่าพระอรหันต์ โลหิตุบาททำลายพระพุทธเจ้าถึงยังพระโลหิตให้งอกขึ้นไป สังฆเภทยังสงฆ์ให้แตกจากกัน อัญญสัตตุเทศถือศาสดาอื่น เพิ่มอนันตริยกรรมหกขึ้นอีก ถือศาสดาอื่นก็บ่สามารถสิได้มรรคผลนิพพานในปัจจุบันชาติ แต่พอเป็นนิสัยได้อยู่ ของทางโลก เมื่อเวลาเพิ่นไปเอาพระเทวทัตคืนมา พระเทวทัตป่วยเด้ องค์หนึ่งเครียดหลาย ตีนถีบพระเทวทัต เป็นพระมีกิเลสอยู่นั่นล่ะ หามมา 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 หามแต่เตียงมา ป่วยใหม่ๆ ป่วยเลยพระเทวทัตบ่ดี พอพระองค์นั้นมาแล้วก็ป่วยแล้ว จักความผิดเจ้าของ ก็ต้องขอขมาโทษพระองค์เจ้า มาฮอดเบิ่งหนทางบันดาล พระองค์นั้นหามมา หามแต่เตียงมา วะ ปลงไว้นี่ซะก่อนเถอะ หิวน้ำแท้ ลงไปตันน้ำเอาของกองมา ตันน้ำในบกธรณี เอาเตียงวางไว้ เพื่อทั้งนั้นเหลียวขึ้นมา ลุกลงไป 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 มิดอ่อนซ้อน ยังแต่ข้าง ระหว่างขี้แหล่นี่ โอ้ย ขอบูชาพระองค์เจ้าเด้อ ว่าซั่น ผู้ข้าผิดแล้ว ว่าอยากจะไปกราบทูล ยังบ่ทันได้กราบแผ่นดินเนี่ย เอาผู้ข้าแล้วบาดนี้ แต่ว่าแผ่นดินเนี่ย ก็อยู่นี่ อยู่ในประเทศอินเดีย เขาเจ้าไปเห็น มันเป็นรูปปกโวกอยู่ว่าซั่น เขาเจ้าไปเห็น เราไปเห็นก็เห็นบ่ได้หรอก น้ำตาย่ำน้ำตาไหล ก็ชวนไปอยู่ ของบ่อยากไป กรรมและผลของกรรมมันมีอยู่ ทำดีได้ดี ทำชั่วได้ชั่วอีหลีดิ เจ้าของเห็นกับชาติอยู่หลายแนวล่ะ ในชาตินี้ เห็นหลายแนวอยู่ ตอนไหนทำดีก็เห็น ตอนไหนทำชั่วมันก็นำมาอยู่คือกัน เห็นกับชาติเลย คันอธิบายเบิดคืนนี่ก็บ่สุด เอาแต่เท่านั้นก็พอแล้ว ภาวนาหั่น นั่นภาวนาหั่น ที่รวมทาน รวมศีล รวมบุญทั้งหลายลงไปอยู่ภาวนาเด้อบาดนี้ ผู้ใดสะดวกพุทโธก็ให้เอาพุทโธ ผู้ใดสะดวกลมหายใจเข้าออกก็เอาลมหายใจเข้าออก ผู้ใดสะดวกพิจารณาเมตตาก็ให้เอาพิจารณาเมตตาให้ตนและผู้อื่นเป็นสุขอยู่ มันจั่งบ่มีเวรมีภัย จิตใจจั่งบ่เกิดโทสะง่าย ผู้ใดสิเจริญอนิจจังทุกขังอนัตตา ความบ่มั่นบ่เที่ยงก็ให้เอาเป็นร่ำเป็นสัน ว่าซั่นมันบ่มีเครื่องอยู่ บ่มีอาหารของจิตอยู่ อาหารของกายก็ข้าวน้ำโภชนะ อาหารที่นอนหมอนมุ้ง กายสกปรกก็อาบน้ำ ใจสกปรกสิเอาหยังไปอาบมันนั่น บ่เอาทานศีลภาวนา บ่ไปล้างมัน ไปอาบมัน มันก็บ่เกลี้ยง แนวอื่นมีแต่สิเพิ่มสกปรกไปเรื่อย จิตใจ หัวควาย เอาหัวคนคิวล้อมมันก็อยู่ หัวคนนี่บ่มี บ่มีบ่อนอยู่ ก็เอาธรรมพระองค์เจ้าเป็นเครื่องล้อม เห็นว่ามีบาปมีบุญนั่น อันนั้นน่ะเป็นหัว เป็นหัวล้อมเจ้าของหลาย มันก็สิพยายามสร้างตั้งแต่ทั้งบุญทั้งดีว่าน่ะ ทั้งชั่วมันสิบ่พยายามสร้าง อันนั้นน่ะเป็นห่วง จึงเป็นที่ตั้งแห่งการบำเพ็ญบุญ เรียกบุญกิริยาวัตถุ โดยพิสดารมี 10 อย่าง หนึ่ง ทานามัยบุญสำเร็จด้วยการบริจาคทาน สอง ศีลามัยบุญสำเร็จด้วยการรักษาศีล สาม ภาวนามัยบุญสำเร็จด้วยการเจริญภาวนา สี่ อปจายนามัยบุญสำเร็จด้วยการประพฤติถ่อมตนแก่ผู้ใหญ่ ห้า ไวยาวัจจมัยบุญสำเร็จด้วยการช่วยขวนขวายในกิจที่ชอบ หก ปัตติทานามัยบุญสำเร็จด้วยการให้ส่วนบุญ ทำบุญแล้วอุทิศหา เรียกว่าปัตติทานามัย อุทิศหาสัตว์ทั้งหลายทั่วไตรโลกธาตุ เขาสิได้รับบ่ได้รับก็ซ่าง เฮาอุทิศให้โลด หน้าที่ของเฮาคือผลนี่ล่ะ ไผสิตรงเอาบ่ตรงเอาซ่าง ถึงยามตกก็ต้องตก ของท่าน ธรรมัสสวนามัยบุญสำเร็จด้วยการฟังธรรม นี่เป็นบุญกองหนึ่งนะ ธรรมเทศนามัยบุญสำเร็จด้วยการแสดงธรรม ทิฏฐุชุกัมม์ การทำความเห็นให้ตรงว่ามีบาปมีบุญ มีคุณมีโทษ นี่เป็นบุญกองหนึ่ง บุญหมู่นี้เฮาสร้างได้อยู่ แม่นบ่มีเงินจักสตางค์เฮาก็สร้างได้อยู่ ผู้ลางคนบอกว่า โอ้ย กูบ่มีแนวกินแนวทานนำเพิ่น เพราะว่า ก็จั่งว่า เจ้าอยู่ซุมื้อเจ้ากินหยัง เจ้ากินข้าวกับเกลือ เจ้าเอาข้าวกับเกลือตัวไปทาน ซ่างเว้า เจ้าหาข้าวมาได้ปั้นหนึ่ง เจ้าแบ่งไปใส่บาตรเม็ดหนึ่งบ่ได้บ่ ซ่างเว้าแท้ คือหลวงปู่มั่นนี่เทศน์เรื่อยอยู่ พระเณรกายมา มันหนทางมันมีผัก เนี่ย แอแน่ มันมีผักติ้วแน่ โอ้ย เณรเอ้ย ว่าซั่น หมู่เจ้า ว่าซั่น เพิ่นมาฮอดวัดแล้วก็เทศน์ เอาบุญบ่เป็น มันของอึดบุญ ว่าซั่น อันผักติ้วหมู่น่ะ หมู่เจ้าบ่มีบ่ตา หมู่เจ้าไปเก็บมาใส่บาตรพระเพียง ว่าซั่น เพิ่นว่า นั่นเอง บักหุ่งอยู่ในวัดเนี่ย มันหล่นถิ่มอยู่หั่นน่ะ พวกนี้มันขี้คร้าน เอามาใส่บาตรให้พระนั่น ข้าวอยู่บ้านหนองผือ นี่นำหลวงปู่มา หลวงปู่มาหาว่าเพิ่นบอกว่า อ๋อ ได้แต่กี้ นี่ ว่าซั่น อันบักหุ่งอะมันหล่นถิ่มนี่ มันสิบ่หล่นใส่ปากพวกเจ้าบ่ ว่าซั่น มันสิบ่ได้เสียของ ว่าซั่น เพิ่นว่า เอาบุญบ่เป็น มันของอึด ว่าซั่น เพิ่นว่า ไปเห็นเครื่องแก้ว เครื่องถ้วย เครื่องหาย หนทอกหนทาง หลวงปู่มั่น มันสิบาดตีนคนหนึ่ง ก้มจิบปั๊บ เกิดได้ สิขี้องค์เฮ็ดหยัง ว่าซั่น เพิ่นว่า บ่ได้ผิดเด้ ว่าซั่น ระวังมือเฒ่าด้วยดี ไปเดินหรือนั่งในบ้าน เฮาบ่ทันได้เข้าบ้านเข้าเมือง เข้าบ้านเข้าเมือง เฮาหยิบออกก็บ่เป็นหยังนี่ ว่าซั่น เพิ่นว่า เพิ่นสิมาถิ่มมันอื่น มันอื่น เฮาเฮ็ดเพื่อมรรคผลนิพพาน บ่ได้เฮ็ดอวดไผ ย่างนำทางของจัก ไปนำกัน ผู้ไปทางโค้งทางแคบ หนทางพอสิลัดไปนี่ได้ มันบ่ไปดอก หนทางว่าซั่น คันมันไปโค้ง มันบ่ไป คนภาวนาคือกัน ว่าซั่น เพิ่นว่า หลวงปู่มั่นเทศน์ มันไปทางโค้ง หนทางพอไปลัด มันบ่ลัด ว่าซั่น อันนี้ปัดตาดก็ฮู้จัก ว่าซั่น เพิ่นว่า ผู้มันสิภาวนาละเอียดบ่ละเอียด ว่าพักไปเรื่อยๆ มันก็ลวกก็เรียกก็ยศพุ้นก็ยศพี้ดอกว่าไทย บ่เกี่ยงบ่มื่น อันนั้นภาวนาก็ลวกหั้นลวกนี่ก็ตูมนอนแล้ว ว่าซั่น เพิ่นว่า บ่ละเอียด ว่าซั่น มันได้ทีแรก เพิ่นเลิศ บ่เย็น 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 สิบึ้ม ว่าซั่น บ่ละเอียดละออหยัง ว่าซั่น แม่นก็เพิ่นเฮ็ดของกับหลวงปู่มั่นกับหลวงปู่มหานี่ ปัญญาอันวิชามีส่ำใดให้เฮ็ดส่ำนั้น คันสิเฮ็ดให้ดีกว่านี้ก็ได้อยู่ แต่ว่าขี้คร้านนะ จักมันบ่ถืกกับเพิ่น เขามีวิชาเจ้าของมีส่ำใดให้เฮ็ดส่ำนั้น อย่าพยายามเฮ็ดดี เฮ็ดของนั่นกับหลวงปู่มหานั่น เฮ็ดของภายนอก หลวงปู่มั่นคือกัน เฮ็ดให้ดีด้วย คันเฮ็ดให้ดีแล้วนั่น หัดให้เร็วอีกด้วย อันนี้ อันบาปหน่วยเดียวนี่ อย่าไปเฮ็ด เทิงเว้าเทิงคุยกันจั่งซี้บ่ได้แล้ว ถืกเทศน์มหาราชแล้ว เฝ้าเฮ็ดเฝ้าเมี้ยนไฟ บาปหน่วยหนึ่ง ชั่วโมงหนึ่งก็บ่แล้วนี่ บ่ได้ อยู่นำเพิ่นบ่ได้ หลวงปู่มหา หลวงปู่มั่นคือกัน ยามหลับยามนอนมา อยู่บ้านห้วยทราย ท่านกอ สมมุติบ่ออกชื่อเพิ่นดอก ตัวบ่สำบายเนาะ ตัวนอนดึกนี่คือนอนแต่หัวค่ำ คันนอนแต่หัวค่ำมาตี 4 เป็นหยังจั่งบ่ลุกว่าซั่น บาดนี้ เอาเลยเด้อบาดนี้ เป็นหยังจั่งบ่ลุก นักปฏิบัติเฮ็ดจั่งซั้นบ่ คันนอนดึกเขาก็บ่ว่าดอก เพิ่นเลยจ่อตอนนั้นเลย ธรรมเนียมมันคันนอน คันหลับ 4 ทุ่มนี่ ต้องตี 3 มันต้องลุก ประสิทธิภาพของหลวงปู่มั่น คันหลับตั้งแต่หัวค่ำ หลับ 3 ทุ่ม ต้องตี 2 ต้องลุก ประสิทธิภาพหลวงปู่มั่นกับหลวงปู่มหาอันเดียวกัน เว้นไว้แต่เจ็บป่วย คันหลับ 6 ทุ่มน่ะ สิเสือแหน่เพิ่นก็บ่ว่า แต่อาจารย์สิให้เลยบิณฑบาตเด้ล่ะ ท่านเข้าวัดเขา อยู่กับหลวงปู่มั่น อยู่กับหลวงปู่มหามีปัญญาตั๊ว ม่วน ถือเป็นของม่วน เพิ่นเทศน์แฮงๆ ถือว่าเป็นของม่วนโลด สนุกฟังเทศน์ คันเทศน์ผู้หนึ่งแล้วก็แล้วหมดวัดล่ะ บ่ให้จับมา จับผู้นั้นมาเทศน์แล้วบ่ได้ อันนี้เทศน์ผู้หนึ่งก็เรียกว่าแล้วหมดวัดโลด ในทางดีคือกัน ในทางชั่วคือกัน เทศน์ส่วนรวมก็มี จับมาเทศน์ก็มี เทื่อหนึ่งเพิ่นใส่ผ้ากอ ผ้ากอ ไปฝนผ้าให้แหน่ บ่ออกชื่อเพิ่นหรอก เจ้าของเพิ่นก็ยังอยู่ บ่ออกชื่อ ไปฝนผ้าให้เฮาแหน่เด้อมื้อนี้ ว่าซั่น เอาเลยเด้อหั่น พอตะเว็นบ่ายผู้เฒ่าออกห้องมา ผ้าฝนแล้วบ่ ว่าซั่น ยังบ่ทันฝน ผู้เฒ่าฮ้ายว่าซั่น หั่นเทศน์ โตบ่ฝนก็เป็นหยังจั่งบ่ให้ผู้อื่นฝน เป็นหยังจั่งบ่บอก มันเป็นอาบัติทุกกฎ บ่ฮู้จักบ่ เพิ่นว่า หลวงปู่มั่น ละเอียดแท้เด้หลวงปู่มั่น มันของง่ายๆ เด้ เณร เณรกอ ไปเอานั่นมา เอานั่น แล้วไปใส่ต่อหน้า ไปใส่เณรอื่นอีก เอาอีกละบาดนี้ เสียมารยาท ปรับอาบัติทุกกฎ ในพระวินัยมีอยู่ ใส่ผู้ใดก็ต้องได้ผู้นั้นติ บ่เก็บเป็นเณรอื่นก็บอกแล้วบ่ ยังใส่ผู้อื่นต่อหน้าอยู่นี่ ไล่หนีบ่ให้อยู่นำ เป็นตั๊ว น้องคอยบ่ เข็ดหลาบเนี่ย โอ้ย สิยอมดอก ข้าน้อย จั่งซี้เพิ่นจั่งค่อยได้เด้ หลวงปู่มั่น มันคงค่อยง่ายเด้ บ่แม่นกุฏิว่างแล้วสิไปอยู่เอาดื้อๆ เอาตื้อบ่ได้เด้ คนสิไปอยู่นำ สิรับคนจั่งซี้ เพิ่นพิจารณาซะก่อน พิจารณาในภาวนาเพิ่น บ่ได้หนไหลหนหลับเด้ มันสิบอกฟัง มันสิสอนฟังบ่ นั่น พอสอนได้บอกได้ ผู้เฒ่าจั่งรับได้เด้ หลวงปู่มั่น บ่แม่นของง่ายๆ เด้ ว่าบ่คือเฮาเด้ หมู่เฮานี่คนนำก้นหลาย แสดงผู้ดังแฮ่งไปเงียบไปเงียบเด้ กูเก่งปานนี้บ่เคยสู้ลูกศิษย์หลาย เพราะว่าซั่นเนาะ สมัยแต่หนึ่ง มีแต่ของเก๊ว่าเนาะ มันมีเก๊เป็นแต่อาจารย์ซั่นแหล้ว พ่อบ้าลูกก็บ้าคือกันเนาะ พ่อบ้าลูกบ่บ้าก็มีเด้ ก็สร้างฆราวาสลูกยังบ่สร้างเลย พระพุทธเจ้า เพิ่นก็ไปพร้อมกันเนาะ ไปพระนิพพาน พระสุทโธทนะ บอกเขาบูมันออกหลาย มันภาวนาในตัวเอาอันเดียวสิ่งหนึ่งเท่านั้นเฮา เรียกว่าโวหาร โวหารก็หารลงซะตัว หารลงในปัจจุบันจิต ปัจจุบันธรรม หารลงใส่ใจ ฟังเทศน์กับฟังใจก็อันเดียวกัน ผู้เทศน์ก็เอาใจเทศน์ ผู้ฟังก็เอาใจฟัง ผู้ข้าบ่มีใจนะ มันสิว่าซั่นบ่ ผู้ปฏิบัติเอาใจปฏิบัติ ผู้บ่ปฏิบัติก็ใจบ่พาปฏิบัติ ผู้บ่เห็นโทษก็ใจบ่พาเห็นโทษ อันนั้นก็ห่วมในใจเบิดนั่นแหละ 84,000 พระธรรมขันธ์หยดลงใจ มโนปุพพังคมาธัมมา มโนเสฏฐา มโนมยา ธรรมทั้งหลายมีใจเป็นใหญ่ สำเร็จแล้วโดยใจ เว้าอันใดก็แต่ใจ แต่ใจ ซั่นโยมผู้หนึ่ง สิไปมนต์พระมาเฮ็ดหยัง ว่าซั่น เพิ่นว่าเพิ่นได้มัดดีแล้วนะ ห้วย คนตายแล้วไปมนต์เป็นบ่ บ่แม่นหัวใจบ่พาไป ว่าซั่น โตแล้ว ห้วย มีดอดทน เพิ่นว่าเพิ่นได้มัดดีแล้ว เจอแล้ว ว่าเนาะ พระ คันพระตายสิมนต์มาบ่ มีแต่ห่า ว่าซั่น ก็พระเป็น มีหัวใจอยู่ตัวจั่งมา ว่าซั่น แฮงคักเข้าไปอีกว่า อันนี้ว่าย่นลงเป็นหมู่ว่าซั่น เพิ่นว่าเพิ่นได้เหลี่ยมดีแล้วเติบแล้วครับ อันนี้ก็ติดใจ ติดใจเบิดจั่งซี้ ไปทาน ไปวัดไปวาอิหยังให้มันยากว่าซั่น บ่มันกายบ่พาไป ยังว่าคนตายมันไปเป็นบ่วะ บ่ หัวใจบ่พาไป ถ้าอีกคือเก่าหั่นแหละ จิตมันง่าย กายมันเบาเว้ย เฮ็ดบุญแล้วก็มาอยู่ใจ เฮ็ดบาปแล้วก็มาอยู่ใจ หลวงปู่มหา หลวงปู่มั่นเฮ็ดบุญนี่ยังบ่มักอวดดอก บ่ได้จ่ายหน้ากุฏิวิหารนี่ โยมคนนั้นมาสร้าง โยมคนนี้มาสร้าง หรือบ่ถืกกับความประสงค์เพิ่นน่ะ แต่ว่าคอกไผคอกมัน มันก็แล่นเข้าตัว ไปเขียนไว้ตายเฮ็ดหยังของตัว บัดมาเฮ็ดบาป บัดหาเฮ็ดบาป ซ้ำบ่เขียนใส่หน้าผากไว้ มันจะมาคือได้แท้ ตีคอกตีกองหมู่นี่ คือมันบ่มักหลวงปู่มหา หลวงปู่มั่นคือกัน คราวนี้หลวงปู่มั่นนี่ ตีระฆัง เพื่อกวดตาดบ่มี เดี๋ยวนี้มันได้ตีแล้ว มันอยู่ไกล หาละบางบ่อนบางสำนัก จั่งหวะ ไปสวรรค์นิพพานก็ให้ตีระฆังมา เพิ่นตัวเพิ่นว่า บัดหาไปเฮ็ดบาป บ่เห็นไผตีฆ้องตีกลองให้ว่าซั่น เพิ่นก็เว้าจั่งซั้นเด้ ยามของไผของมันก็สิฮู้จักกันตั่ว เพิ่นว่าสิตีตายเฮ็ดหยังว่าซั่น เว้าจั่งซั้นเด้ พระในวัดเป็นกอกเป็นซอยมาเฮ็ดหลังๆ นี่แหละ แต่กี้บ่ได้เฮ็ดดอก แต่กี้ก็วัดโล่งโถง วัดบ้านหนองผือ ที่ดินเท่าใดก็บ่พอ ไปเฮ็ดเป็นกอกเป็นซอยหลวงปู่ คันมันบ่สงบแล้วไปเฮ็ดไกลปานใดมันก็บ่สงบ เพิ่นว่า เรื่องหลวงปู่มั่น มันบ่มีกุฏิดีจั่งซี้ดอก อีพ่อเอ้ย กุฏิเฮ็ดหูจั่งซี้ นี่ ฝาแทบตอง เฮ็ดหูศพลงมานี่ นี่ เฮ็ดหูศพลงมานี่ ก็มาทาบฝาแทบตองนี่ เฮ็ดหูมานี่ เฮ็ดไม้ค้อนใส่นี่ วัดสิไปเปิดกุฏิก็ยกนี่ซะก่อน สิไปทูดโลดบ่ได้ สิยกอันนี้ค่อยทูดซะก่อน ค่อยทูดไปซะก่อน กุฏิมันอยู่ใกล้กันเด้ อีพ่อ ใกล้กว่านี้ ท่านผู้ใดตื่นขึ้นมา ฟังเสียงม่วนปาก โอ้โห โจ้ ก็ญาติแต่เพิ่นบ่อยากเบิ่งตัวหลายซะว่า หลวงปู่มหาคือกัน มันบ่แม่นของง่ายๆ เด้ เหยียบเล็บตัวอันตัวแนวเลย เออ จริงบ่ได้ องค์หนึ่งพัน ว่าม่วนเด้อ อยู่นำหลวงปู่มหากับหลวงปู่หม่อน องค์หนึ่งเพิ่นไปนั่งอยู่ เพิ่นได้กวน เพิ่นนั่งอยู่ผู้เดียว อันไปแท้เพิ่นหลวงปู่มหาเพิ่นมาจอบอยู่ทางหลัง มันสิหาวแล้ว อ้าว จะว่าเป็นผีบ้าบ่ ว่าซั่น นักปฏิบัติธรรมหาว ว่าซั่น ว่าซั่น ซั่นนี่ โอ้ย คือไงเราต้อง ม่วนแท้ๆ อยู่นำหลวงปู่มหานี่ อยู่นำหลวงปู่หม่อนก็ม่วน ม่วนปานหยัง ไป ไผไปเที่ยวปีนี้ กลับคืนมาถามภาวนาบ่ได้ ควบบ่ให้อยู่นำเด้ มาเป็นหมู่กินหมู่ขี้กันซื่อๆ ส่วนตัวหลวงปู่หม่อน ไปได้ยินข่าวว่าเขาสิทำบุญมื้อใดล่ะ แวะไป แวะไป พอให้เขาได้นิมนต์ไปกินกล้วยนำเขาว่าซั่น กลับคืนมาว่าโตไปวิเวกซะแท้ๆ ไปหาที่แตก ไปหาวิวุ่นว่าซั่น เพิ่นว่า มาตั๋วผู้เฒ่าส่วนตัว ไปทำท่าทำทางส่วนตัวแล้วเข้ามาว่าซั่น ถามภาวนาบ่ได้ความ บ่ให้อยู่นำส่วนตัว น้องคงคอยบอกหลวงปู่หม่อน เฮาสิไปเบิ่งหนังสือมาเว้าให้ฟังเพิ่นก็ฮู้จัก เฮาสิไปเอาความผู้อื่นมาเป็นความโตเพิ่นก็ฮู้จัก มันเกิดในมันบ่ หรือมันเอาความผู้อื่นมาเว้าเป็นหน้าของมันจั่งซี้ เพิ่นฮู้จัก เพิ่นพิจารณาบาดเดียวซั่น มันคู่โลด หลวงปู่หม่อนมันบ่ง่ายๆ ไผมาแต่ทางใดล่ะ แนวธรรมเอก แนวธรรมโท มหาแปดประโยค เก้าประโยค เอาไว้เขียนพุ่งมา เพิ่นสิมาถูกกับผู้เฒ่า ว่าซั่นเด้ เพิ่นว่า บัดหามาแล้วผู้เฒ่า ไล่หั่นไล่นี่ เฮ็ดอ้าปากจ้องฟองอยู่ว่าซั่น ผู้เฒ่านั่งหลับตาอยู่ว่าซั่น ผู้เฒ่าบ่ได้เฮียนอิหยังหลายดอก เพิ่นว่า นักธรรมเอกครึ่งหนึ่งมาอยู่นำ พักนำเพิ่นสี่มื้อเด้ แล้วเบิ่งฝาแอ่งน้ำเพิ่นก็บ่อัด ฝาแอ่งน้ำล้างเท้า บ่มี ก็จั่งว่า ว่าซั่น นักธรรมเอก ว่าซั่น เอกตาเดียว ว่าซั่น เพิ่นว่า เอกตาเดียวเอ้ย ว่าซั่น จั่งว่าฝาปิดแอ่งน้ำบ่มี เป็นอาบัติทุกกฎแม่นบ่ ว่าซั่น เพิ่นว่า ยุงอิหยังมันก็เข้าไป ว่าซั่น โตมาอยู่นี่ได้สี่ห้ามื้อแล้ว ว่าซั่น คันมันบ่มี โตเป็นหยังจั่งบ่เอามาปิด ว่าซั่น กุฏินี่เป็นกุฏิว่างอยู่ ว่าซั่น เขาหนีไปแต่โดนแล้ว ว่าซั่น นักธรรมเอก เอกตาเดียวเด้นี่ ขนยุงขนยางมันบ่เข้าตาดอก ว่าซั่น เพิ่นว่า มันเหมาะหัวโลด ว่าซั่น ผีเงี้ยยังหญ้าน่ะมันเข้าตา บ่เห็นหงส์โลด ว่าซั่น โอ้ย สั่นอยู่พวกนักธรรมเอก สั่น โอ้โห ปวด ผู้ใดหวังดีจั่งอยู่ได้เด้ เทศน์เฮาแฮงๆ นี่ มีอุบายเด้ หลวงปู่หม่อน เหล็กดีน่ะ ฟันค่อยก็เข้าตามค่อย ฟันแฮงก็เข้าตามแฮง เหล็กบ่ดีนั่น ฟันค่อยก็เบื่อย ฟันแฮงก็เบื่อย เป็นเหล็กก้นเตา ทุบยามใดก็บ่ขึ้น ทุบยามใดก็บ่ขึ้น ถิ่มเข้าป่าพุ้นว่า เพิ่นว่า เทศน์ค่อยก็เป็นเรื่องของเพิ่น เทศน์แฮงก็เป็นเรื่องของเพิ่น หลวงปู่หม่อน หลวงปู่มหาคือกัน อันจั่งซั้นก็ว่าให้ข้าน้อย อันจั่งซี้ก็ว่าให้ข้าน้อย ของความคาดแต่ออกข่าวว่าผู้ใดไปจ่มจั่งซั้นล่ะ บ่ได้อยู่นำเพิ่นดอก เพิ่นฮู้จักโลด ถ้าไปจ่มให้เพิ่น เพิ่นบ่ฮู้จักดอก โอ้ เพิ่นฮู้จักโลด บ่เจริญผู้นั้นก็ได้ เพิ่นมีแนวเว้าอีก ธรรมดาช่างเหล็ก ว่าซั่น เขาเอาเหล็กมากองเพ็งไว้หน้าเตา ว่าซั่น แม่นหนึ่งสองสามมื้อเขาก็มาจอบเอา ว่าตีเขา มันก็บ่ดี ว่าซั่น บ่แม่นหน้าที่เหล็กสิไปผูกไว้ ว่าซั่น เหล็กนี่ บ่แม่นสิไปผูกช่าง ว่าซั่น อย่าสิเผาข้าน้อยแดงเลยเด้อ อย่าสิตีข้าน้อยแฮงเลยเด้อ บ่แม่นหน้าที่สิไปผูกไว้ ตีแฮงตีค่อยมันก็ขึ้นอยู่กับช่างพุ้น ว่าซั่น เพิ่นว่า มากองไว้จั่งซี้ ตีติ ว่าซั่น ดวงใดมันพอจะเป็นพระเป็นมีดว่าซั่น ดวงใดบ่พอเป็นพระเป็นมีด ขว้างถิ่มมันตัวว่าซั่น เป็นได้ก้นเตาว่าซั่น เพิ่นบอก เพิ่นก็มีบทมีบาปอยู่ หลวงปู่มั่น เป็นจั่งซั่น เณรแล่นใส่หน้านี่ก็บ่ได้ แล่นแทบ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  คือหมานี่ว่าซั่น ไล่หนีว่าซั่น ของบ่งามหลายประการว่าซั่น สมเด็จพระบรมราชาแล่นก็บ่งาม พระภิกษุแล่นก็บ่งาม ผู้หญิงแล่นก็บ่งาม ช้างพระที่นั่งแล่นก็บ่งาม สมณะแล่นก็บ่งาม บ่เห็นนางวิสาขาบ่ เพิ่นว่า เพิ่นนิทานอันหมู่นี้ เพิ่นจักว่าเพิ่นไปเบิ่งยามใดบุ นางวิสาขาบ่แล่น ฝนตกค่ำมื้อใดก็บ่แล่น แล่นไปต่อเหยียบหยัง เปียกได้ไหม้เสีย นางวิสาขาบ่แล่น นางวิสาขานี่พระโสดาบันเด้ พรหมพระโสดาบัน ผู้ใดอยากได้ก็เอาโลด ไม่ได้ยากเด้ ให้มีศีลห้าบริบูรณ์ซะ บ่หาได้ภาวนายากดอก ให้เห็นโทษในการละเมิดล่วงศีลห้า ถึงพระพุทธพระธรรมพระสงฆ์อย่างเต็มที่ บ่เอาศาสนาอื่นมาปนเป อบายมุขทุกประเภทให้เว้น อบายมุขผู้ใดว่าไผได้ได้เนี่ย ผู้กล่าวว่าบ่มีเด้ ธนาคารอบายมุขบ่มีเด้ มีแต่มันค้านอยู่น่ะ แต่ตัวรอดซะ ธนาคาร มันค้านอยู่ มันล่มอยู่ ซุมื้อนี้ เขาย่างมาแพงซุมื้อนี้ เพราะอบายมุขมันทุกข์ซุ่มในโลกเด้ ประเทศรัสเซียก็ขายขีปนาวุธ ประเทศอเมริกาก็ขายขีปนาวุธ เมื่อมันขายเมตตากรุณากัน ค้าขายเครื่องประหาร ค้าขายมนุษย์ ค้าขายสัตว์เป็นเนื้อ สัตว์ที่ตัวฆ่าเพื่อเป็นอาหาร ค้าขายน้ำเมา ค้าขายยาพิษ การค้าขายห้าอย่างนี้เป็นข้อห้ามของชาวโลกไม่ให้ประกอบ สมบัติของชาวโลกห้าประการ ประกอบด้วยศรัทธา เชื่อในพระพุทธพระธรรมพระสงฆ์ มีศีลบริสุทธิ์คือศีลห้า ไม่ถือมงคลตื่นข่าวคือเชื่อคำไม่เชื่อมงคล ไม่แสวงหาเขตบุญนอกพระพุทธศาสนา บำเพ็ญบุญแต่ในพุทธศาสนา ชาวโลกต้องตั้งอยู่ในสมบัติห้าประการ และเว้นจากวิบัติห้าประการ ซึ่งวิปริตจากสมบัตินั้น ซึ่งตรงกันข้าม นั่นคำสอนของพระพุทธเจ้า เอา คำนี้ศีลห้าบริบูรณ์แล้ว กุญแจเฮ็ดไว้ให้หยัง กำปั้นเฮ็ดได้ไว้ให้หยัง ย่ามสิเฮ็ดไว้ให้หยัง ทหารก็บ่ต้องมี ตำรวจก็บ่มี บ่ต้องมี คุกก็บ่ต้องมี ตารางก็บ่ต้องมี กาเมสุมิจฉาจาร ไปนำลูกไผ ผัวไผ เมียไผ ก็บ่ได้ระแวงกัน สิสำบายปานใดซั่นเฮานี่ เวรซุมนี่ระงับไป เวรซุมนี่ที่มันวุ่นกันอยู่ซุมื้อนี่ กูสนองมึง มึงสนองกูอยู่นี่ มุสาวาท พูดเท็จ ไผเห็นก็ว่าเห็น ไผบ่เห็นก็ว่าบ่เห็น ก็บ่เสียเวลาทั้งผู้พูดและผู้ฟัง เอาไปปฏิบัติอะ ต้มตุ๋นก็บ่มี สุราเมรยะ คันบ่กิน จะบ่กินมันก็เมาล่ะ พอแฮงล่ะ แล้วมาตื่มเอาอีก เมา อันเขาเฮ็ดยา อันเฮ็ดเหล้า จังหวัดหนึ่ง จังหวัดหนึ่งหมดหลายตัน เอามาเลี้ยงคนบ่ดีกว่านั้นบ่ กินเหล้าแล้ว มันอาจหาญบ่ ก็ผีบ้าอาจหาญว่าหั่นน่ะ มันสิสู้ความรอบคอบอาจหาญได้บ่ พวกตำรวจทหารกินเหล้าเมาแล้วปุ๊บ ขี่เครื่องบินตามภูเขาภูแขว มันเพราะเมาโพดนั่นแหละ สู้ผู้อันดีๆ ได้บ่ เว้าซั่นว่า ขับรถขับเรือมื้อนี้ ตายตกย้อนพวกขี้เมาหั่นแหละ พวกคนดีๆ บ่ค่อยพลาดปานใดเด้ บ่เมาน้อยก็ต้องเมาหลายเด้ นั่น เพียงเท่านั้น กฎหมายกฎหมู่ก็บ่ต้องตั้งหลาย ให้มันท่องเท่านั้น มาตราเท่านี้ มาตรา ท่องไปตายยังกระโดด ทำเป็นพวกโลกบาลคุ้มครองโลกสองอย่าง ความละอายต่อบาป ความกลัวต่อบาปเท่านั้นจะคุ้มครองโลกได้ ถ้าไม่ละอายต่อบาป ไม่ความกลัวต่อบาป กฎหมายกฎหมู่ กฎพรรคกฎพวกเขาตั้งมาอยู่ ถ้าทำความผิดในที่แจ้งไม่ได้ก็ทำในที่ลับ คนถือบ่มีบาปมีบุญย่างนำก้นกันก็บ่ไว้ใจได้เฮา ถ้าเทื่อคะนองมาแล้ว มาสวมเขาขี้แร่นี่ เอาสวมเขาขี้แร่นี่ เฮาก็สิงบ่ได้ติบาดนี่ ก็เอาไม้เสียบเข้าคอนี่ซะแล้วก็ตายหั่นตั่ว เสียบคน เอามือสวนเขา เอามือสวนเขาใต้ขี้แร่นี่ ไม่ดีนี่ ก็ติงได้บ่หั่น นอนอยู่นำกันก็บ่ไว้ใจแล้ว ทางเทื่อคือคะนองมาก็มาลักบีบบักขามตายซะ สิว่าจั่งใด เราก็สั่งคั่นคอตายซะ หาว่าไหลตายซะนั่น สิว่าจั่งใดหั่น แบกปืนไปนำกันจั่งซี้ คันออกก่อน หรือเขาแบกปืนนำก้นจั่งซี้ เฮาออกก่อนเขา เฮาบ่มีปืน ตั้งยิงเขาถิ่มซื่อๆ หาว่าปืนลั่นใส่ก็ได้ คนบ่ถือว่ามีบาปมีบุญ แม่นบ่ซั่น เพื่อสิให้โทษเบา นั่น เพิ่นบ่ได้ว่าลูกระเบิดปรมาณู แล้วก็เครื่องปกครองโลก นิวเคลียร์นิวโคอีหยังบ่ได้ว่าเด้ ความละอายต่อบาป ความกลัวต่อบาปเท่านั้นที่ปกครองโลกอยู่ คันบ่ละอายต่อบาป บ่กลัวต่อบาป ปกครองโลกบ่อยู่ กฎหมายสิตั้งไปปานใดก็ซ่างเถาะ บ่อยู่ ในครั้งพระพุทธเจ้า วิธีตัดสินมีหลายแนว ตัดสินตามธรรมตามวินัยแนวหนึ่ง เอาตามของคนมากเป็นประมาณแนวหนึ่ง คนมากซุมนั้น คันมันเป็นศีลเป็นธรรมเพิ่นก็บ่เอา มันสิตัดสินโดยวิธีใดก็เอาธรรมเป็นเครื่อง ของพระพุทธเจ้า เยภุยยสิกา ตัดสินเอาตามคำของคนมากเป็นประมาณ ให้คะแนนเสียงเอาตามคำของคนมากเป็นประมาณ คนมากซุมนั้นสิเรียนจบพระไตรปิฎกก็ซ่าง คันคนประพฤติบ่ดีพระองค์เจ้าก็บ่เอามา เฮานี่บ่ได้คะแนนก็จ้างเอาแม่นบ่ สมพรมันได้แต่กับแก้ตาโลด ขึ้นกกโพธิ์จากหัวและขา เต็มโลกขึ้น ขึ้นกกหวายตัวน้อยได้แท่งอะ วุ่นวายใต้ผงอลหม่านอยู่ในโลก บ่เห็นบ่ นั่น คำสอนใดๆ ในไตรโลกธาตุ เป็นเมืองขึ้นคำสอนของพระพุทธเจ้าหมดนั่นแหละ ผู้ใดถือศาสนาผู้นั้นเคอะ ผู้นั้นหมดหนทาง เพิ่นบอกว่าซั่นดอก บ่ฉลาดเท่าเพิ่นว่าซั่นดอก คนตาบอดอวดดี แหย่ก้นเข็ม ขี้คร้านคาก จาแบกขนยาง คนตาฟางอวดดี แหย่ก้นเข็ม เพิ่นไปเที่ยวเป่าให้ผู้อื่นเลื่อมใส ไปเที่ยวกวาดต้อนเด้บาดนี้ ก็กวาดต้อนให้แต่คนโง่หั่นแหละ คนฉลาดเขาหัวเราะ ภาวนา มีแต่ทาน บ่มีศีล อายุสั้น มีแต่ศีล บ่มีทาน หามีชาติภพมาเป็นคนอึดอยาก มีแต่ศีลกับทานหั่น ภาวนาบ่มีหั่น เขามาเยาะไปหยังก็ไปเบิด เขามาเยาะไปไหว้ขี้หมาก็ไป บ่เห็นผู้จะก่อ ผู้จะก่อเลย พวกคนถือผีถือสาง มันไปหั่นน่ะ พวกคนทางท่ง เขาว่าเอาถวายอียายเพียว่าซั่น เอาขี้หินขี้ผาไปก่อหั่นขึ้น บ่จักเท่าใดเท่าใดหั่นน่ะ เขาตั๋วจั่งใดก็ไปเบิด คนบ่ได้ภาวนา แต่ว่ามีทั้งทานทั้งศีลทั้งภาวนา จั่งระงับได้ กิเลสก็มีสาม โลภ โกรธ หลง ศีล สมาธิ ปัญญาก็มีสาม เพื่อที่สู้รบคบกับกัน ชนะกันก็ชนะกันอยู่เมืองไกลนี่ แพ้ก็แพ้อยู่นี่ ถืกแพ้กิเลสก็แพ้อยู่นี่ ถืกชนะก็ชนะอยู่นี่ ต่อสู้ก็ต่อสู้กันอยู่เมืองไกลนี่ บ่ได้สู้อยู่เมืองอื่นได้เดียวนี่ อันพวกผู้เลื่อมใสในพระพุทธพระธรรมพระสงฆ์นั่น มันเป็นหยัง มันกิเลส มันห้อยจมูกได้คือควายปากใต้ เขาห้อยจมูก หางล่ามบ่อยู่ กิเลสมันกลืนกินหมดแล้ว มันยึดได้หมดแล้ว มันอ้อมเมืองไกลพอแฮงแล้ว ชนะกันก็ชนะกันเมืองไกลนี่ ต่อสู้ก็ต่อสู้กันเมืองไกลนี่แหละ พระพุทธศาสนาก็อยู่เมืองไกลนี่ คนพาลก็อยู่เมืองไกลนี่ นอกศาสนาก็อยู่เมืองไกลนี่ มันอ้อมไกลอยู่ ชกก็ชกหั่น ต่อยก็ต่อยกันหั่นล่ะ ในเมืองไกล ชนะก็ชนะกันนี่แหละ แพ้ก็แพ้กันนี่แหละ มันถืกแพ้มาหลายชาติหลายภพแล้วหมู่เฮา มาเกิดแก่เจ็บตายอยู่นี่ ในวัฏสงสารก็เพราะถืกแพ้กิเลสน่ะ ทำบุญแล้วไปอยู่ไกล ทำบาปแล้วก็ไปอยู่ไกล บุญทานบุญศีลบุญภาวนา มันหน้าที่เฮาสิเฮ็ด เฮ็ดให้เฮาเด้ บ่แม่นเฮ็ดให้ผู้อื่น เฮ็ดให้จิตให้ใจเด้อ คันบุญพอแล้ว ไผดึงขาไว้ก็บ่ฟัง เข้าสู่พระนิพพานเลย ที่ว่าพระอรหันต์อยู่เหนือบุญเหนือบาปมันแม่นอยู่ บุญก็สร้างพอแล้ว บาปก็ละพอแล้ว ก็เหนือแล้ว อันนี้บุญเฮาก็ยังบ่ทันพอ บาปเฮาก็ละบ่ทันพอ ทานศีลภาวนาเฮาก็เฮ็ดบ่ทันพอ บาปเฮาก็ละบ่ทันพอ เฮาก็สิเป็นพระอรหันต์จั่งใด ว่าซั่นเถาะ พระอรหันต์เพิ่นเปรียบเหมือนน้ำเต็มไห เอาไปเทใส่เท่าใดมันก็ล้นถิ่มซื่อๆ เหตุสิรับน้ำไว้ก็บ่มี ผลสิรับน้ำก็บ่มี จั่งว่าพระอรหันต์อยู่เหนือเหตุเหนือผลนะ เหตุใจที่ทำดีกว่าเก่าก็บ่มี ผลใจที่ได้รับดีกว่าเก่าก็บ่มี มันเต็มแล้ว จั่งว่าอยู่เหนือบาปเหนือบุญนะ บาปละพอแล้ว เต็มใจพอแฮง ละเต็มพอแฮงแล้ว บุญก็สร้างเต็มพอแฮงแล้ว นะ เห็นซั่นจั่งว่าอยู่เหนือบาปเหนือบุญนะ นี่เฮาบ่ทันไหน บุญบ่ทันมีจักเม็ด ทำท่าอยู่เหนือบาปเหนือบุญแล้ว ห้วย มันก็แดงโล่แล้วบาดนี้ อุปมาคือมีเงิน 2 สตางค์ ทำท่าเป็นเศรษฐีเนี่ย เฒ่าหนึ่งบ่จักบ่ตาย อยู่เมืองอุดร สมัยเงินแพง โอ้ย นั่นล่ะ สมัยเงินแพง มีเงินอยู่ 3-4 บาท พันไปเอาเงินอัดไพ่อันแต่เก่านั่น อัดแต่เก่า หมู่โตท่านเห็นบ่ เอาไปไว้ทางหน้าเตียนแอวหั่นนี่ เดี๋ยวเขาว่าเงินตัวหลายหั่นนี่ โอ้ เอาไปไว้ทางหลัง เอาเงิน 3-4 บาทไปไว้ทางหน้า นั่นน่ะ บ่จักบ่ตาย เขาสิปูนหัวว่าซั่น ผู้หนึ่งว่า หมู่เฮานี่ ผมมันประมาทหลายก็ คันไปภาวนาลงน้ำบึดนี่ เพิ่นจะห่อไปคือพระโมคคัลลานี่ รถอยากไปดักใจท้ายใจเขา เลยอยากห่อไป ให้เหยียบแผ่นดินเรียงโลด มันอยากหลายโพดก็เฮ็ดว่าเนาะ อุปมาคือดำนาดำต้นนี่เนี่ย คันอยากได้เต็มเล้าเต็มเนื้อผลมันก็บ่ได้แล้ว ภาวนา มันจั่งมีเครื่องอยู่ อย่าให้วันเวลาเสียไป นี่ ฝนตกอยู่บ่เซา แผ่นดินก็ซุ่มอยู่ จั่งใด๋คือกัน ได้บุญอันนั้นแหน่ ได้บุญอันนี้แหน่ มันก็หลายข้อหลายข้อแหน่ บุญให้ทานแหน่ บุญรักษาศีลแหน่ บุญให้ภาวนาแหน่ บุญปัดบุญกวาดแหน่ บุญไหว้พระแหน่ อันนั้นก็บุญ อันนี้ก็บุญ มันก็หลายเข้าซั่นติ เฮาเนี่ย พวกเฮ็ดบาปคือกันล่ะ บาปอันนั้นเด้ บาปอันนี้เด้ เฮ็ดบุญคู่อายุ เฮ็ดบาปคู่อายุ พวกเฮ็ดบาปก็เฮ็ดบาปฉลองอายุ พวกเฮ็ดบุญก็เฮ็ดบุญฉลองอายุ ทำบุญฉลองอายุ เพิ่นว่าซั่นน่ะ ทำบาปมันก็ฉลองอายุตายคือกันน่ะ น้องบอก ทำบุญวันเกิด เพิ่นว่าซั่นดอก วันไหนมันก็เกิดอยู่ซุวันตั๊ว เฮ็ดมื้อใดก็แม่นบุญวันเกิดอยู่ซุมื้อตั๊ว โอ้ ทางปรมัตถ์ ความเป็นจริงมันฉลองอยู่ในตัวล่ะ เฮามืนตามันก็ฉลองเห็นฮุ่งนี่ เฮาหลับตามันก็ฉลองมืดนี่ มันก็ความอยู่เก่าหั่นแหล้ว เฮ็ดจั่งซั้นหลวงปู่มั่นจั่งบ่นิยมทางฉลอง ฉลองศาลาก็บ่มีแนว หลวงปู่มั่นเอาก้นฉลองมันว่าซั่นเพิ่นว่า อันได้ทำบุญหลายเทื่อว่าซั่นเพิ่นว่า แม่นแล้วว่าซั่น ทำบุญหลายเทื่อ โดยแต่กรมภาวนา บ่แม่นทำบุญหลายเทื่อบ่ ผู้เฒ่าบอกว่าซั่น ลมพัดขึ้นเบื้องบน แล้วพัดลงเบื้องต่ำ ลมในท้อง ลมในไส้ ลมพัดไปตามตัว ลมหายใจเข้า ลมหายใจออก พิจารณากายนี้ให้เห็นเป็นแต่เพียงว่าธาตุสี่ คือดินน้ำไฟลมประชุมกันอยู่ ไม่ใช่เรา ไม่ใช่ของเรา เป็นแต่เพียงธาตุกรรมฐานเท่านั้น พิจารณากายเป็นอารมณ์ว่า กายนี้ก็ถามว่ากายไม่ใช่สัตว์บุคคลตัวตนเราเขา เป็นเพียงกายานุปัสสนาเท่านั้น พิจารณาเวทนา สุขทุกข์และไม่สุขไม่ทุกข์และอุเบกขา ก็เป็นแต่สักว่าเวทนา ไม่ใช่บุคคลตัวตนเราเขา เป็นเพียงเวทนานุปัสสนา พิจารณาใจที่เศร้าหมองหรือผ่องแผ้วเป็นอารมณ์ว่า ใจนี้ก็สักว่าใจไม่ใช่สัตว์บุคคลตัวตนเราเขา เป็นเพียงจิตตานุปัสสนาเท่านั้น พิจารณาธรรมที่เป็นกุศลหรืออกุศลที่บังเกิดกับใจเป็นอารมณ์ว่า ธรรมนี้ก็สักว่าธรรมไม่ใช่สัตว์บุคคลตัวตนเราเขา เป็นเพียงธรรมานุปัสสนาเท่านั้น นี่พวกผู้พิจารณาจิตสูงนี่ ผู้ลางคนแบบพิจารณาพร้อมลมหายใจเข้าออก เป็นแต่สักว่ารู้ เป็นแต่สักว่าเห็น บ่แม่นสัตว์ บ่แม่นบุคคล ผู้รู้ก็ถอนส่งคืนหาผู้รู้ ธรรมชั้นสูง เป็นแต่สักว่ารู้ เป็นแต่สักว่าเห็น เป็นแต่สักว่าทุกข์ เป็นแต่สักว่าสุข เป็นแต่สักอุเบกขา บ่แม่นสัตว์ บ่แม่นบุคคล พวกนี้เพิ่นสิหาอุบายถอนอุปาทานนี่ สิบ่ให้วิญญาณปฏิสนธิไปติดอยู่ในอดีตอนาคต ว่าตัวบอก ธรรมชั้นสูงพระพุทธเจ้ายังยืนยันว่า ข้าพเจ้ารู้อดีตตามเป็นจริงของอดีต ข้าพเจ้ารู้อนาคตตามเป็นจริงของอนาคต ข้าพเจ้ารู้ปัจจุบันตามเป็นจริงของปัจจุบัน แต่ข้าพเจ้าไม่ติดอยู่ในเงื่อนทั้งสาม ข้าพเจ้ารู้พระนิพพานตามเป็นจริงของพระนิพพาน ข้าพเจ้าไม่ติดอยู่ในพระนิพพาน ข้าพเจ้ารู้สังขารตามเป็นจริงของสังขาร ข้าพเจ้าไม่ติดอยู่ในสังขาร เหตุฉะนั้นมานะทิฏฐิของข้าพเจ้าจึงไม่มี วิญญาณปฏิสนธิของข้าพเจ้าจึงไม่มี ไม่อยู่ในปัจจุบันอดีตอนาคตด้วย แต่อาศัยปัจจุบันเป็นเครื่องดำเนิน อุปมาคืออาศัยเฮือเป็นเครื่องดำเนิน ปัจจุบันในจิตปัจจุบันธรรมน่ะเป็นอุปมาคือเฮือคือแพ ปัจจุบันในจิตที่มีศีลมีสมาธิมีปัญญากลมกลืนกันอยู่ให้ เฮาบริกรรมพุทโธพุทโธพร้อมกับลมหายใจเข้าออก ธัมโมธัมโม ธัมโมกับสังโฆก็อยู่นำกันหั่นละ บ่ได้อยู่บ่อนอื่น อันนิมิตนิหมายอย่าไปติด แสงเดือนแสงดาวแสงพระอาทิตย์อย่าไปติด เห็นก็เป็นแต่สักว่าเห็นเนี่ย มันเกิดขึ้นเนี่ย มันก็แปรปรวนและแตกสลายหมด ผู้ลางคนภาวนาไป พุทโธพุทโธพุทโธไปแล้วมันหุงออกหั่น เบากายมันก็หุงออกหั่น บริกรรมภาวนาพุทโธ จนลิ้นมันก็ลุกหั่น มันเอาหุงออกหั่น จิตก็เบาหั่น หุงออกหั่น เพิ่นไปเห็นสายสอบหั่น ว่างเงิน เตรียมพระเตรียมเดมือว่าสิเอาแล้วบาดนี้ สิเอาเพิ่นก็กำแล้วบาดนี้ จิตก็มาถอนออก เอามาบ่ายเบิ่ง กำมาสาด กำล้ม ของ จะนึกว่านิมิต ท่านนั้นเป็นธรรมละเอียดเพราะอะไรเหมือนกัน อุปจารสมาธิท่าน ท่านเหาะเหินเดินอากาศกับอุปจารสมาธิ อันนี้เป็นมาหมดแล้ว เป็นแต่พรรษาที่แรก สมาธิแบบหนึ่งเข้าไปแล้วหูบ่ได้ยินเด้อ นิดอ่อนต้อน หมดกำลังก็ถอนออกมาคือกัน อยู่เวิงๆอยู่ บ่ได้ว่าอิหยัง กายก็บ่ปรากฏเห็น มีแต่ผู้รู้อ่อนต้อนอยู่ซื่อ อันนี้ก็บ่ปรากฏเห็น คืออยู่ในกลางอากาศ หมดกำลังก็ถอนออกมาคือกัน พวกนี้อยู่แต่อำนาจอนิจจัง คันตายคาหั่นก็ไปเกิดพรหมโลกคือกัน ยังบ่ทันหลุดพ้น ว่าซั่นเอาว่า แต่หางดีก็บ่เฮ็ดได้ล่ะ ดีก็ไปมรหก ภาวนาเขา อย่าสิไปอยู่ซื่อ หามีอาหารของจิตของใจ ไผมัน ยามสิหลับ เฮาสิปรุง มื้ออื่นกูสิเฮ็ดอันนั้น มื้ออื่นกูสิเฮ็ดอันนี้ มันบ่ฮอดมื้ออื่นมันก็เฮ็ดบ่ได้ดอก ภาวนาหั่น มันฮอดมื้ออื่นมันถึงเฮ็ดดอก ดีกว่านอนคืองัวคือควาย ตื่นขึ้นมาหากินหญ้าประกอบ พระก็บ่ไหว้ คือควายบักเล่ ว่านอนบึ้มโลด คุณพระพุทธพระธรรมพระสงฆ์ กราบสามเทื่อเท่านั้น กระดูกก็สิผุกระโพดดอก พาไปฟังลำว่าซั่น จูงลูกจูงหลาน จูงหลานเป็นลำๆ นี่ พระเณรก็คือกัน ได้ยินเสียงกลองเสียงฆ้องเขาแล้วย้อนยึกๆ อยู่ในวัดพี้ มันเป็น เนี่ย จิตใจก็นับมื้อต่ำมื้อย่อมลงติ เฮาภาวนาอยู่ซุมื้อ จิตใจเฮาบ่ใช่ว่าอยู่ซุมื้อเด้ มันสูงขึ้นเรื่อยเด้ เฮ้ย อีพ่ออีแม่เอ้ย คือเฮาบิดปอนี่ เฮาบิดอยู่ซุมื้อ มันก็ยาวไปเรื่อยเด้ ฝนตกอยู่ซุมื้อ มันก็ชุ่มอยู่เรื่อยเด้ แผ่นดินน่ะ บ่แห้งเด้ เพิ่นยังเทียบใส่ว่า ภาชนะตั้งอยู่กลางแจ้ง แดดแดด แดดแดดหมายความว่าความเพียร เหิงๆ น้ำหยดลงมาใส่ เหิงๆ น้ำหยดลงมาใส่ มันก็บ่สามารถสิเก็บได้ เพราะมันแดด ว่าซั่น เพราะมันร้อน ฉันใดคือกัน ความเพียรของเฮาเผากิเลสเนี่ย มันจะร้อนสิอิดสิเมื่อยแหน่ เฮาก็อดสู้ ทำสมาทานบางอย่างให้ทุกข์ในปัจจุบัน และมีสุขเป็นวิบากต่อไป ให้ทุกข์ในปัจจุบันคือจั่งใด อดข้าวอดน้ำ ทำการทำงาน อดข้าวอดน้ำ รักษาศีลภาวนาเดินจงกรมให้ทุกข์ จะมีทุกข์เป็นวิบากต่อไป ทำสมาทานบางอย่างให้ทุกข์ในปัจจุบัน และมีทุกข์เป็นวิบากต่อไป เขาชักชวนเฮาไปให้ทำความผิด เฮาบ่พอใจไป เฮาก็ แต่ว่าย้านอำนาจวาสนาของเขา ก็เลยได้ไปนำเขา เลยเป็นทุกข์ใจ ตายไปแล้วก็เป็นทุกข์อีกคือกัน ทำสมาทานบางอย่างให้สุขในปัจจุบัน และมีทุกข์เป็นวิบากต่อไป คือกินเหล้าเมายา ถือว่ามันเป็นทุกข์ บัดตายไปพุ้น มันไปตกนรกคะเนี่ย ของท่านว่า ทำสมาทานบางอย่างให้สุขในปัจจุบัน และมีสุขเป็นวิบากต่อไป คือการปฏิบัติพระพุทธพระธรรมพระสงฆ์ก็ถือว่าเป็นของสบาย บ่ถือว่าเป็นของยาก ปฏิบัติพุทธศาสนา ในอนาคตก็เป็นสุข ทำสมาทานที่ ทักขิณาวิสุทธิสี่ ทักขิณาบางอย่างบริสุทธิ์ฝ่ายทายก ไม่ใช่ฝ่ายปฏิคาหก ทักขิณาบางอย่างไม่บริสุทธิ์ฝ่ายปฏิคาหก แต่บริสุทธิ์ฝ่ายทายก ทักขิณาบางอย่างไม่บริสุทธิ์ทั้งสองฝ่าย ทักขิณาบางอย่างบริสุทธิ์ทั้งสองฝ่าย กล้าดี แต่นาบ่ดี ไคแหน่ นาบ่ดี กล้าดี ก็ไคแหน่ กล้าก็บ่ดี นาก็บ่ดี บ่ได้ผลหยังเม็ด กล้าก็ดี นาก็ดี หั่นนี่ ก็ได้ผลหลายหั่น เพิ่นเรียกว่า คันใจเฮาใสแล้ว ไปทานไสมันก็ได้เบิดน่ะ เขาเพิ่นว่าของซั่น คันใจเฮาใสแล้ว ไปดำนาไสก็ได้เบิด ไปดำเทิงหินดาน มึงรู้เจ้า แม่นบ่ซั่นล่ะ สิบอกของซั่น ใจเฮาใสแล้ว เอาไม้อันใดมาเฮ็ดเฮือนมันก็มั่นเบิดน่ะ สิว่าซั่นบ่ เอาไม้ไผ่มาเบิ่งดู พวกบ่เอาหัว มาเฮ็ดเตามัน ข้อยจะเอาไม้ไผ่เบิ่งดู กูไปกินมันหั่งได้บ่ คนเนี่ยก็เอาแพ้กัน ผู้ละคนเครียด เห็นเขาไปทานมันหั่นมันนี่ เครียดตายจังได๋ เขามักมันใดเขาก็ไปเองตั๊ว จั่งเว้า บ่ได้ตั้งกฎไว้ เอาซั่นนา เขาบ่เอาวันเดียวกันซั่น เขามักวันใดเขาก็ไปเองตั๊ว เขาอยากได้วันใด ฟังธรรมตามกาลตามเวลา กาเลนะธัมมสากัจฉา เอตัมมังคลมุตตมัง สนใจในธรรมชนะความสนใจทั้งปวงในโลก สนใจในธรรมชนะความสนใจในโลก ยินดีในธรรมชนะความยินดีในโลกทั้งปวง ธรรมในที่นี้หมายความว่าธรรมขาว กุศลธรรม บ่ได้หมายความว่าธรรมดำ คำว่าธรรมแบ่งออกเป็นสอง ธรรมดำก็มี ธรรมขาวก็มี คำว่ากรรมก็แบ่งออกเป็นสอง กรรมที่ทำเป็นบาปก็มี กรรมที่ทำเป็นบุญก็มี พระธรรมเทศนาปฏิกูล บทผู้ปีติสถิต เอา ใครสงสัยหยังสิเว้าฮะนี่ เมื่อยล่ะ สงสัยภาวนาก็ถามมา เป็นยังว่าโวหาร หารลงใส่ใจเจ้าของ เป็นยังว่าโวหาร ก็หารลงกันตั๊ว หารลงในทาน ในศีล ในภาวนา ในสมาธิ สมาธิแปลว่าความตั้งมั่นเด้ ตั้งมั่นไว้ในทาน ในศีล ในภาวนา ตั้งมั่นไว้ในพระพุทธ พระธรรม พระสงฆ์